Mommy, আমার বেবি কি ধরে? ওকে। Hi, baby. এই যে, এই যে। Hi, baby. Oh, you're broken it. You just broken it. ওকে, টাচ করতে না, এমনি। Give it to me. Give your hand. আসসালামু আলাইকুম, my sweet viewers, welcome back to my channel. কিতা খবর, সকল ভালা আছইন নি? আলহামদুলিল্লাহ, আমরা ভালা আছি। আর আপনারার লগে আরেকটা নতুন ব্লগ শেয়ার করাত আইছি। আশা করাম আপনারার গেছে আমার আজকে ব্লগটা ভালা লাগবো। আর সকাল সকাল, এখন বাজের ঘড়িত 10:30, দেখতা পাররা আমরা রেডি অই গেছি। নাস্তা করার পরেও আমরা আজকে আলিশা জিবরানরে লইয়া খুব সুন্দর একটা জাগাত যাইরাম। এন্ড এখন আস্তে আস্তে রেডি অওয়ার পালা। আলিশা জিবরানরে আমি মোটামুটি এক রেডি করি, এখন আনাফিয়ারে রেডি করাম। আলিশা আব্বু লাস্ট ফিনিশিং যেটা যেটা করা লাগে, সবটা এখন করবা তাইন। Alisha, where are you going? In the playground. Playground, Jibran. You don't know playground. Yes, you are happy? Yes. Wow, wow, wow. You go. Alisha Jibran রেডি, এখন আনাফিয়া রেডি অইরা। আর আমার ঘরো সব থাকি বেশি খালি আনাফিয়া কিতা কররা, কে কুন সময় কিতা কররা, সব সময় কি ভাই বইনে ফর দিরা, আর তারাও তো খুশি করে, আলহামদুলিল্লাহ। আসলে আমি, অনেকে আর কি মনো করইন যে তিনটা বেবি লইয়া কিতা করাম না করাম, অনেক কষ্টে দিন যার। আসলে আমার কাছে লাগের আমার দিন আরো দ্রুত যার গিয়া, আর ই সময়টা এক সময় মিস করমু। আমার বাচ্চাইন আলহামদুলিল্লাহ, তিনোটা বাচ্চা সো কিউট, কথাবার্তা মোটামুটি। বাচ্চাইন্তে তো একটু দুষ্টামি করবো নরমালি, একটাও একজন অইলেও করইন, আর দুইজন তিনজন, আলিশা জিবরান তো তাইন তাইন একজন আর একজনর সঙ্গী। আমার কাছে লাগে তারা দুইজনেও খেলাইয়া অনেক সময় তারা রাখি, মনো করো, একলা থাকলে তো বিরক্ত অইলো অনে, তারা তারা সময় পার অই যায়। আমি দেখছি আলিশারে কুনু এক জাগাত দিলাইলে, জিবরান মিস করে আলিশারে, তার ভালা লাগে না। তো আমি যাইতাম আছলাম না, ইতা ডরাইয়া কেউ যে ঝামেলা রেডি করা আমার কাছে একটু কষ্ট লাগে আসলে, ঝামেলা মনো অয়, অতটা লইয়া যাওয়া লাগে তিনোজনর। তো আলিশার আব্বু কইরা, "আইও, ঘরো বইয়া কিতা করতা, একটু সময় বাচ্চাইন্তর লগে খেলাধুলা করবায়, মনও ভালা থাকবো, আর কিচ্ছু অইতো নায়।" ওকে, জেলি লাগান। Jelly, jelly, jelly. Anafia ready. হাসিরা। হাসিরা, হাসিরা। আনাফিয়া। বাইরে যাইতে হবে। তোমার কাছে দেখে, তোমার কাছে দেখে। Yes, I will do. Oh, baby, baby, baby. I don't know it. Don't shake her. Okay, let's go. Yes, yes, yes. যাও, খুশি হন। আমরা সবাই রেডি, জিবরানও জ্যাকেট পিন্দিলিছইন, আনাফিয়া ready. By. রেডি, বারাই যাইরাম। আসলে কুনুবায়দি বারাইতে জানে কয় না, এখন আমার কাছে লাগে একটু হার্ড অই যায়, বাট আলিশা আব্বু কইরা তাইন না থাকলে আসলে পসিবল অইলো না, মানে ইলান তিনগুরে টানাটানি। তারারে লইয়া খুশি করতে অইলে তারার কুনু জাগাত যাওয়া লাগবো। সো প্লেগ্রাউন্ডো আমরা যাইবার লাগি রেডি অই গেছি। আরেকটা অইছে গিয়া আমরা লাগা টাউনো, তো যাইতে 10 মিনিট লাগবো গাড়ি। আর প্রায় সময় আমরা যাই কেন, আর লাস্ট 2 বছর থাকি, 2 বছর না, সরি, 1 ইয়ার্স থাকি তো সবটা প্যান্ডেমিকর কারণে সবটা চেঞ্জ অই গেছে। তো 1 বছর পরে আমরা এগেইন যাইরাম প্লেগ্রাউন্ডো। তো দেখি কিতা অবস্থা। আলিশা জিবরান অনেক খুশি, আর বাচ্চাইন্তে আসলে তারা আরো বাচ্চাইন পাইবো, খুশি পাশি করবো, খেলাধুলা করবো। তুমি খুশি? Yes. ওয়াও, জিবরান খুশি। তুমি খুশি? আলিশা জিবরান খুশি। And Alisha আব্বু, তুমি খুশি নি? তাইনও খুশি। ইবায়দি আলিশা, আমরা কুনুবায়দি বারাইতে অইলে 100, 1000 মানে থাকে, তিনজনর তো বুঝতা পাররা, তিনজনর কতটা থাকে। তো সবটা লইয়া ম্যানেজ করিয়া বারনি একটা হার্ড অই যায়। বাট আলিশা আব্বুরে কইছি, তাইনরে শর্ত পুরানি অইছে, বারা বারাইলে তাইন সবটা ম্যানেজ করি। আমরা সবাই রেডি, বিসমিল্লাহ করিয়া রওয়ানা দিলাইলাম। আর আলিশা, তুমি রেডি? Yeah. ওকে, জিবরান, তুমি রেডি? Yeah. কোথা কি ওয়েস্ট ব্রমিসর গোবর না নি? দুইটাও সমান, বাট ওয়েস্ট ব্রমিসরটা সুন্দর লাগে দেখতে, ভালা লাগে। আলিশা আব্বু এখন ভ্যাকসিন মারা যাইরা, আমরা আইতাম নি? না। ওকে। ওকে। আল্লাহর হাওলা যাও। আলিশা জিবরান। আব্বু ইঞ্জেকশন। আব্বু ইঞ্জেকশন মারি। ইয়া আল্লাহ, আব্বু ইঞ্জেকশন মারা যায়। জিবরান, জিবরানর ফেস দেখো, ইয়া মা, জিবরান। ও, জিবরান স্যাড অই গেছে। আব্বু ইঞ্জেকশন মারা যায়, লুক। ও no, NHS Covid vaccine centre. আসসালামু আলাইকুম কও। আসসালামু আলাইকুম। ও, ভালা আছইন নি সবাই? ভালা আছইন নি সবাই? আমরা ভালা আছি। তুমি কি দিছো? When I was small, আসলে আমি ফ্লু ভ্যাকসিন হইছি। ও। জিবরান? হ্যাঁ? আব্বু কই? আব্বু ডাক্তার না। ইয়া, আব্বুরে কিতার লাগি ডাক্তার গেছইন? This way. Yeah, this way, but কিতার লাগি গেছইন? আনাফিয়া ঘুমাই গেছইন। তাইন জ্যাকেট ইগু ফিন্দিয়ারলেউ তাই ঘুমাই যায়। কিউট সোনা ময়না। আলিশা আপনারা সকলরে একটা সং হুনাইবা কইয়া। তুমি কও চাইন। I love you, I love you, I love my friend. You love me? And for the next? I like my friend for my much. Wow! Alisha. 100. 100 friend? Oh my God. So, তোমার যত friend, Alisha. You happy? You miss your friend? আলিশার আব্বু আছইন। কিতা পড়ি গেছে? ইয়াল্লা গো মাই। কিতা অবস্থা তোমার? হ্যাঁ? জিবরান? ও, ইয়াল্লা। Booster vaccine. Booster vaccine. দুখ পাইছো নি দিতে সময়? তুমি দেখ, তোমাদের দেখছি। মডার্না। মডার্না। জিবরান, আব্বুরে ইঞ্জেকশন মারছে। জিবরানে ক্রাইং করছে। When আমি স্মল আছিলাম, আমি ভ্যাকসিন হইছি। Yes, yes. Crying হয়ে গিয়া। আলিশা মারছে, চারটা ভ্যাকসিন মারছে না। আব্বু। আনাফিয়ার ভ্যাকসিনর ডেট। মামি, আমি আব্বু ডাক্তার ইংলিশে মারছে। Oh, okay. But then? It's the mom, this mama. নোজো, ও, নোজর মাঝে মারছে। নোজো মারছে। জিবরানের নোজর মাঝে মারছে। Look, no, four vaccine মারছো। What about you? Nothing. কিচ্ছু না, আমার কিচ্ছু করছে না। মামি। মাম্মিরে করে না, yeah? মামি, yeah. Baby বাড়িছে। বেবি কেনে বাড়িছে? একটু ফেটো। সবটা পাকি গেছে। তুমি ভিতরে গিয়া কিতা অবস্থা দেখলা ভ্যাকসিনর? মানুষ বেশি নি? তেমন বিজি। বেশি নাই। কতজন আছলা মিনিমাম তোমার লগে? আমিও একলা। তুমিও একলা? তোমার হামানি পরে দেখছি আরো এক ফ্যামিলি গিয়া হামাইছইন। তো বাদে বারাইছইন। সিরিয়াল, কোনো সিরিয়াল আছে? সিরিয়ালও নাই। মানুষ এখন তো ভ্যাকসিন সেন্টার তো একটা না, যে এখানো ফার্মেসি তো করে দিচ্ছে। অতার লাগি যদি ফার্মেসি তো করে দিচ্ছে। হ্যাঁ। এখন কিলান অনুভূতি, ফিলিংস কিলান, ওর ভিতরে কিছু চেঞ্জ বুঝা যার নি? না। সবে যারা যারা ইউকে আছইন, সবে বুস্টার ডোজ দিবা প্লিজ। এখানে এখন দিন দিন অইলো গিয়া আরো ভাইরাসর প্রবণতা আরো বেশি বাড়ের। তো আমরা সবাই যদি সচেতন না হই, আমি নিজেও ভ্যাকসিন দিছি না, বাট আমি দিলাইমু, সুন দিলাইমু, আমি ডক্টরের লগে মাততে অইবো, আমার ভ্যাকসিন দেওয়া, মানে দিলাইতাম নি। বাট পয়লাও প্রেগনেন্সির সময়ও আমারে কইছে দিলাইতাম পারমু, কিন্তু আমি দিছি না ডরাইয়া। জিজ্ঞা করছিলা নি ডাক্তারে? তো আমি তো মনে করো আমি প্রেগনেন্সির সময় ডরাইছি, কই বেবি পেটো যদি থাইর প্রবলেম হয়, আর আসলে একটা কোনো সমস্যা হইতো না, আমারে মিডওয়াইফে কইছেও আগে, বাট আমার মনে হইলো যে এটা তো vaccine new start হইছে, ইলান কোনো মনে করো প্রেগনেন্সিত কোনো দিছইন নি কোনো এর আগে বা সমস্যা হইছে কি না, এটা তো জানি না। তো দিবারও কাম নাই, একটু সেভে আছলাম, বেশি একটা, সব সময় বাইরে বারাইলে সচেতন থাকতাম, তার লাগি দিছি না। তো এখন আবার আমি থিঙ্ক করাম দিলাইমু যে সময়, দেখি আমার নেক্সট মিডওয়াইফ আইবো, মিডওয়াইফর লগে মাতিয়া আমরা অ্যাপয়েন্টমেন্ট লইলিমু, না নি? মানে বুঝিয়া দেওয়াও বালা। আমি তো কিতা আনাবিয়ারে ব্রেস্ট ফিডিং করাইরাম, ওটাও কোনো প্রবলেম অইবো নি। তা আমি একটু বেশি চিন্তা করি, আর মানে আমি চাই না যে আমার কারণে আনাবিয়ার কিছু হোক। আমি সবসময় চাইরাম যে একটু নিজে কন্ট্রোল থাকিয়া, তাইর একটু 6টা মাস কোনো সুরত পার অই যাউক, যেলা কি তাইরে নিয়মিত যেটা করা লাগে। 2 বছর আগে থাকি যারা ব্লগ দেখরা, অনেক মানে ব্লগ শেয়ার করছি, এই সময় আলিশা জিবরান যে ছোট ছোট আছলা, তো তারারে লইয়া সব সময় আমরা ট্রাই করি প্লেগ্রাউন্ডো তারা যেটা বালা পায় ওটা করতো। করলে মনে করো তারা হ্যাপি অইলো, আরো আরো বাচ্চাইন্তর লগে তারার একটা, আলিশা তো জয়বার যাইতো না নি, তাই কান্দিয়া আইতো, আইতো না। তাই নতুন নতুন ফ্রেন্ড মেক করতো, তার লগে থাকতো চাইতো না নি আলিশা আপু? তাই যে হ্যাপি থাকতো। তো আর কোনো খানো গেলে তারা অত বেশি খুশি অইন না, স্পেশালি পার্ক, তারপরে প্লেগ্রাউন্ড। এখন তো যেহেতু শীত নানি বাইরে ঠান্ডা বেশি, পার্কও গেলে ঠান্ডা লাগাই আরো মানে অসুস্থ অই যিবা। তো প্লেগ্রাউন্ডও বেস্ট এখনকুর সিজনো। তো আমরা সব সময় December, October, November, December ও 3 মাসও আলিশা জিবরানরে লইয়া যাইতাম প্লেগ্রাউন্ড। আবার সামারও যাইতাম না প্লেগ্রাউন্ডও, সামারও অনেক সুযোগ আছে, যেমন আমরা ইতাত তো বেশি বেশি অ্যাভেলেবল পার্ক আছে, পার্কও খোলা বাতাস খাইলা, খেলাধুলা করলা, আরো হুরুতাইন থাকলা। তো ওলানো এখনো আমরার লাইফস্টাইল, বাচ্চাইন্তর লগে খেলাধুলা করা। দেখো আকাশর মাঝে যত পাখি, পাখি, bird. Oh, Gibran. Gibran. Look, we're going to the park and the playground. আমরা মাইন্ড চেঞ্জ করি লিছি নানি, এখন ওয়েস্ট ব্রমিসর ইটা যাইতাম না, এখানে বিজি বেশি আর বেশি মানুষ, যেখানো মানুষ একটু কমনো যাওয়া বালা। আর ওসলিকটা তো ফার্স্ট টাইম যাইরাম। আর স্পেশাল আর একটা কারণ আছে, আলিশার অইছে গিয়া ফ্রেন্ডর বার্থডে ইনভাইট করছে তারা, এখন নাই জানুয়ারি, তো জানুয়ারি 15 তারিখ, আর এখন তো ডিসেম্বরর লাস্ট, দেখি আই কিতা অবস্থা, তারাও খেলাইলো আর আলিশা যাইবা। আমরা এখন আইছি আর মাস্ক পিন্দিয়া রেডি অইরাম। মাস্ক পিন্দিয়া রেডি। আলিশা জিবরান রেডি, আমরা আইছি। আর তো কার পার্কও আলিশা আব্বু পার্কিং পে কররা, আলিশা জিবরান রেডি, আমরা রেডি, এখন যাইমুগি। জানি না, তো আমরা এখন ওসল সেন্টারর ভিতরে দিয়া আটিয়া যাইরাম। আলিশা জিবরান। Careful, careful. আজকের দিনটা তো অনেক সুন্দর সুন্দর মুহূর্ত আমরার লগে পার অইছে, আর পুরা শেয়ার করাত গেলে ব্লগ অনেক বেশি লম্বা অইযিবো, আর আপনারার লগে অনেক কিছু শেয়ার করতাম যাইরাম নেক্সট ব্লগও। তো আপনারা সবাই নেক্সট ব্লগ দেখবা, দেখতা পারবা যে কিতা কিতা আমরার লগে ঘটছে। আর যতটুকু সম্ভব ট্রাই করছি আপনারার লগে একটু সময় খুশি বাসি করবার লাগি। আশা করাম ভালা লাগছে। কথা অইবো আবার নেক্সট ব্লগও। আল্লাহ হাফিজ।